สวัสดีครับ เพื่อนๆ ญาติธรรมครับผม พามาเบิ่งชาวพุทธเฮาครับ ได้มาทำบุญใส่บาตรเป็นแถวครับผม นี่คือชุมชนบ้านสันแกนครับ ตำบลแวง อำเภอสว่างแดนดิน จังหวัดสกลนคร นี่คือวิถีของชาวพุทธครับ นี่ครับ นี่พระสงฆ์วัดโพธาราม บ้านสันแกนครับ ตำบลแวง อำเภอสว่างแดนดิน จังหวัดสกลนคร เอาย่างบิณฑบาตรอบชุมชน ชุมชนสันแกน ครับ เบิ่งนำกันครับผม ขออนุโมทนานำญาติโยม หรือว่าเพื่อนๆ ชาวบ้านสันแกนเฮาครับ ญาติธรรม ได้ทำบุญใส่บาตรครับ ตอนเช้าๆ นี่ก็เป็นญาติธรรมที่นำส่ง ส่งบุญเพิ่นว่า ส่งบุญทางวัดโพธาราม ครับ ที่เดียวเห็นคือต้นโพธิ์ใหญ่ของสัญลักษณ์ของอยู่วัดโพธารามบ้านสันแกนเฮา ต้นโพธิ์บักใหญ่พี่น้อง ญาติธรรมหรือญาติโยม ลูกหลานบ้านเฮาก็นั่งรออยู่ยังวัดป่ามงคลธรรมวาส ยังสิเดินทางเข้ามา ย่างบิณฑบาตดีครับ บ้านเฮามีอยู่สองวัด สองวัดครับผม นี่แหละครับ ขอขอบคุณเพื่อนๆ ทุกคนที่เข้ามาทักทาย พ่อใหญ่เกษมมื้อนี้ ขอให้ได้บุญนำกันครับ อนุโมทนานำกัน มาเบิ่งญาติธรรมใส่บาตรพระสงฆ์ วันพฤหัส ครับ ก็ขอสวัสดีครับ